บายดีสวัสดีครับผม Hello everyone Welcome to the channel again and again I'm here at the circle intersection somewhere at Samikhi Sai district Attapu province I just got here 4 hours ago I came from I travel from Pakse district Champasak province take me about almost 3 hours to get here at Samakhi Sai district Attapu province my transportation cost me about 120,000 kip yeah to get here and I already check in the hotel cost me about 100,000 kip per nightIt's not bad at all. Yeah, they have the AC. Yeah, hot warm waters. Yeah, and that way we came from the, of course, from Pakse, from Champasak, province. And you see over there is you pass Senam Sai district. The city they got flooding not long time ago by the dam. Broken, yeah. And this town, Samikhi Sai, no flooding, yeah, no flooding at all, yeah. And it's not a, it's not a big city, but long city, yeah. Only one way, only one way. This is the middle street, yeah. Go to all the way to Cambodia borders, on that way.Yeah. And we have some like a market, the big market over there. Yeah, they call Lak Sam Village. Over here is the Wern Kam Village. Yeah, I just got it. Wern Kam Village. Yeah, around here. And the bus station close to here. It's not too far. Easy for me to get back to Pakse or Champasak whatever. I might go to the Sekong or.สารวันเน็กซ์นะพี่น้องเนาะนี่นะข่าพระเจ้าก็มาอยู่วงเวียนตัวหนึ่งเนาะของเมืองสามัคคีไซเนาะแขวงอัตตะพื้อข่าพเจ้าก็หากมาฮอดบางสี่ชั่วโมงหลังนี้ก็ได้คลิปหนึ่งไปแล้วเนาะได้คลิปหนึ่งไปแล้วก็ข่าแล้วก็แสงกับซาบันกีบเนาะข่าแล้วก็แสงกับซาบันกีบราคาค่าเงินผักเนาะก็แสนกีบตะคืนก็บ่มีหยังเนาะก็โอเคอยู่แล้วก็ทางนี้นี่มาแต่นั่นคือเด้อก็มาแต่พุ่นละปากเสียจำซักพุ่นละนี่ทางนี้นะเนาะก็มีเส้นเดียวนี่เนาะก็ผ่านนะปากซองมาเนาะผ่านทางเข้าปากซองผ่านทางเข้าเสียกองผ่านทางเข้าสารวันเนาะออกจากปากเสียมาก็ผ่านทางเข้าสารวันก่อนแล้วก็มาฮอดปากซองแล้วก็มาฮอดทางเข้าเสียกองเนาะแล้วมาก็ขี่ผู้มาแล้วก็ทางเข้าสนามไซที่ว่าเมืองสนามไซที่ว่าน้ำท่วมเนี่ยตอนเคลื่อนแตกนะใครเนาะไปกระหู้ดีเนาะแต่เมืองสมัครีไซนี่บ่แตกเลยเด้อบ่ท่วมเด้ออย่าบอกพี่น้องหูซะเนาะวันนี้เฮาสิย่างกันต่อนะพี่น้องย่างกันต่อเบื้องขวางข้าพเจ้านี่ก็สิแม่นห้องหมอนะพี่น้องเนาะห้องหมอแขวงอัตตะปืออย่าอัตตะปือ Provincial Hospital The lack of some the letters yeah Attapu Provincial Hospital yeah something like that ก็บ่ได้นั่นได้ใครเนาะก็ใหญ่เติบก็เบิ่งกันหน่อยนึงเนาะนี่อันนี้ก็อยู่ในห้องหมอนะครับเด้อ This hospital area Today is windy yeah I don't know why when I last night yesterdayI spent night at Bajiang district, Champasak province. It's hot. It's hot over there. Yeah. But over here it's windy. Yeah. Now, if you know, the air in Champasak, you know, province Champasak, you know, it's open, you know, lom, you know, when some people say, you know, lom, you know, whatแล้วก็เย็นหน่อยนึงรวมแล้วเนาะแล้วก็เย็นหน่อยนึงใช่ไหมเนาะจะ
ประมาณนี้ลุงเนาะงั้นจะแคมทางเขาหน่อยเนาะประมาณนี้อันนี้ก็แม่นธนาคาร AC Leader AC Leader Bank เนี่ยนี่แหละ ATM ชื่อ I thought about to go back to Park Seh. I might go to Seh Gong, yeah, because Seh Gong close to near. And then after Seh Gong, I might go to Sarawan province. Yeah, I might do like that. Because I come here last night, I stay in the Bajian district, Chempasak, and in the morning, I all the way come to here, yeah, to the Samakhi Sai district. And Atapu province. เนี่ยพี่น้องเนาะข้าพเจ้าก็คิดว่าข้าพเจ้าจะบางทีข้าพเจ้าจะหนีจากนี้เนาะก็จะนอนคืนนี้แหละเนาะจะหนีจากนี้ก็จะไปเสียก่อนก็บ่มีหลายอันใดเพราะว่าเป็นอย่างข้าพเจ้าว่าหนีจากนี้เพราะว่าข้าเจ้าบ่มีบอนเซารถจักรนะครับเนาะบอนเซารถจักรถ้าว่าท่านจะไปลิ้นตัวอย่างคือใกล้ๆมันก็มีแซ่ปองไหลเนาะแซ่พระข้าพเจ้าเคยไปมาแล้วเนาะแต่ว่าบ่ได้เฮ็ดวิดีโอให้พี่น้องเบิ่งระยะนั้นเนาะมีแต่ Facebook เนาะระยะนั้นก็ถ่ายไว้อยู่วิดีโอแต่ว่าบ่ได้ยาวเนาะก็บ่เป็นตาลุงYouTube ประมาณนี้นะไผเนาะก็ย่าไปเรื่อยคั่นน่ะย่ามนี่ไกลละแถวนี้มันบ้านเวินคำบ้านเวินคำเคยเด้อเนี่ย This เวินคำvillage area เนี่ย and I live in the thing Lak Sam, that means kilometer 3, yeah, village. See this house here? Seems. Yeah, I like this. This restaurant. But you won't see the English language. Only the Laos. Yeah, Laos.Lao letters or Lao language, something like that. In the middle of street, they do have the light pole. Yeah. นะพี่น้องเนาะลายแขวงคาบเจ้าไปเห็นเนาะนี่แต่ละถนนใหญ่เจ้าชิมีดอกไฟอยู่กลางถนนเนาะก็ดีขนาดนี้เนาะจะย่างไปเรื่อยจะต่างเอ็กซ์ไซส so just joking walking, shocking. Now we are at Lak Sam village. Yeah. About kilometer 3 village. Yeah. Right there. Ban Lak Sam, you know, no? Ban Lak Sam. Yeah. This is the Ban Lak Sam. Now, be hot.ไกลเติบขึ้นเลยครับเจ้าก็ย่างมาก่อนแล้วแล้วก็บริถ่ายคลิปบรรยางกับแล้วก็เจ้าเห็นคลิปเนาะอันนี้ก็เป็นท่านขายส่งท่านขายส่งมีแถวเป็นเบียร์เป็นน้ำเนาะใครเนาะประมาณนี้มึงเล่าว่าต้องห่วงมีเบียร์เล่าทุกมองเลยเนาะ
อันนี้ข้าพเจ้าเพียงแต่ยางอยู่แคมป์ทางพี่น้องเด้อข้าพเจ้ากับผมมีโอกาสที่ว่าที่นะเข้าไปทางในคุ้มบ้านเจ้าเนาะกับบุรุ่งไปไหนบุรุ่งคืออยู่แถวตะแขกนะครับนี่เนาะแต่แขกแข่งขมวนข้าพเจ้าก็ได้ยางหรือขี่รถจักรไปย้อนสี่มือได้ครับเด้อย้อนสี่มือสี่คืนเนาะแต่ข้าพเจ้าก็ได้เลยละไปรับบาดเจ็บไปรับบาดเจ็บอยู่ทำเสียงเรียบเนาะครับเจ้าได้ไล่ว่าไปว่าไปไล่คลิปแล้วเนาะก็เซาเข้าตึกเห็นสอบตึกเนาะซักยาทายาเรียบร้อยแล้วน้องคนนี้เนาะใครก็จังว่าเดินทางต่อไปเลยครับเจ้าบ่เคยมาเข้ามาตัวเมืองอัตตะปือเคยเด้อบ่เคยเข้ามาอีหลีเนาะแต่ว่ามันจะเซฟปองไรกับเซฟปองไรเซฟผ่านะครับนี่จะบริเขาเคยเข้ามาแบบนี้เจอก็ที่ว่าข้าเจ้าก็ครับเจ้าก็ได้ทำสำเร็จแล้วที่ว่ามาแขวงใต้สุดของเราเนาะแขวงใต้สุดของเราคืออัตตะปือก็ได้เหตุผลสำเร็จแล้วเหนือสุดของเราก็ไปฮอดแล้วเนาะคือบ่อตินเนาะบ่อตินแล้วก็แขวงบ่อแก้วก็ได้ประสบถึงแล้วเนาะเรื่องนั้นแต่ก็ยังมีอยู่เนาะก็ยังมีอยู่เนาะโอ้พงศรีก็เหนือสุดของเราครับเจ้าก็ไปมาละเนาะก็ภูมิใจที่ตัวเฮ็ดได้เพราะว่าครับเจ้าเองก็เป็นคนที่ว่ากินเบี้ยแบบนั้นจากประเทศสหรัฐอเมริกาละเพราะว่าครับเจ้าก็เป็นคนลาวเหมือนกันเนาะก็อยู่พุ่นได้38ปีแล้วเคยพูดได้38ปีแล้วมาบ้านเฮาก็ได้14 15เทื่อเลยเท่านั้นนะแต่มาที่นี่หั่นผจญภัยหลายผจญภัยหลีรถจักรก็ขี่ย่างก็ย่างรถเมล์ก็ขี่สำล้อก็ขี่เนาะสำล้อก็ขี่ทุกประกะทุกประเภทเลยรถไฟก็ขี่บินพูบินพาก็เฮ็ดเนาะอันนี้ก็เป็นท่านขายข้าวขายท่านประมาณนี้ว่าไปน้ำยากไปน้ำคุณเนาะถ้าบ่ว่าก็บ่มีหยังว่าก็เบิกไปน้ำเนาะถ่ายไปเรื่อยตามแคมป์ทางอันนี้ก็ครับเครื่องถ่ายเครื่องอุปกรณ์ต่างรถไฟฟ้าจะมาหลายแต่คนละรถไฟฟ้านี่บ่ว่าอยู่แขวงเลยเนาะมาหลายจะมาเจอจีนแล้วคนเนาะคนจีนน้ำเข้ามาวันนี้ครับครับเจ้าก็สามารถได้เวลาเป็นคนจีนที่มาลงทุนในประเทศลาวเฮาเนาะประมาณนี้ Yeah, I think about to go back tomorrow. Let me contact theMaybe the driver of the tuk-tuk. Yeah. Because, you know, the bus, they go every hour. Yeah. In the morning, 7, 8, 9. Yeah. I might go to the Sekong. Let me go to Sekong. Because before you go to Jambasak,But say you have to pass the Sekong, you know, and Sarawan too, yeah, and Sarawan too. Because Sarawan province, the most people say it's nice over there, because they develop the city good. Yeah. The most I hear when they talk, is the Vietnamese language or Chinese language. Yeah, the most. And at the Pu, you know, is
the wall pressed before too. Yeah, the wall pressed before too. They do have the big wall here. Not the same thing at the Seno, Savannakhet, yeah. Also in the Pakse. Yeah. Yeah, over there is a kilometer 3 market. I do already do the clip this morning. Yeah. But not all of them. Some of them already do the clip. Wow. It's wide too. Yeah. It's wide too. I just not walk all around the place because my time of the video I can do only 22 minutes and 40 seconds. That's all in one clip. ว่าเวลาที่ว่าขับเจ้าเห็ดวิดีโอนี่ YouTube อันนี้เจ้าเพียงแค่2นาทีครับ40วินาทีนะครับเนาะแล้วคลิปก็ซอดน้องคิดว่าสั้นแล้วก็ตัดไปเองเลยเนาะล้มนะล้มหลายเดี๋ยวนี้ก็เป็นห้องแห้งข้าพเจ้าอยู่เนาะก็คือหนึ่งแสนกีบกันนะเนาะกับบักกี้ไล่เนาะจะเป็นเมืองที่ว่าสงบสงบอะไรเนาะงบจะว่าขับเจ้าก็ได้ถามละเอียดเนาะอันนั้นว่าตามทุกจริงไปใส่มาใส่กระชิยากอันนึงเพราะบ่มีรถสีเศร้าเนาะก็ยังดีเพิ่นยังมีรถทุกๆขับใส่เนาะหลังแขวงบ่มีเลยคั่นเนาะหลังแขวงบ่มีเลยอันนี้ครับเจ้าต้องว่าตามความจริงนะครับเด้อแต่บ่มีเบื่อหนึ่งเม็ดเนาะคือเมืองคงสลีครับเจ้าก็ได้ว่าไปลายไปลายเจอแล้วเนาะเมืองคงสลีแข่งคงสลีเนาะแมนบ่มีฮอดตุกๆเลยเนาะพาทางไปฮอดเมืองคงสลีแขวงสลีสถานีรถเนาะสถานีรถท่านก็จะซอกให้คนมาเองจะบ่มีรถไปส่งท่านเข้าไปในเมืองเนาะประมาณนี้ทางตัวนี้ก็สิไปใส่ครับเจ้าบ่ฮู้อาจสิแปนทางเข้าไปในหมู่บ้านเนาะเพราะว่าข้าพเจ้าได้ถามแล้วสิมาแต่ปากเสจะไปซักกับมาทางเดียวที่ข้าพเจ้าได้ว่าไปละเนาะพูดคนละอย่างพูดก็จะเป็นสายแดนนะครับเป็นสายแดนเนาะสำหรับประมาณ30ตัวกิโลเมตรเป็นสายแดนอันนี้จะเป็นบนเขตช้อปปิ้งเนาะช้อปปิ้งกับเจ้าอันนี้ก็จะเป็นห้างค่ายเนาะเด้อไปเคยอยู่อัตปือเนาะใครเนาะเคยอยู่อัตปือกระชีละบ้านเมืองเขานะเนาะเปลี่ยนแปลงไปหลายจะหมายถึงคนลาวเขาที่อยู่ต่างประเทศออกจากแขวงไปอยู่ที่อื่นเนาะจะเป็นที่อะไรเนาะบ้านเมืองเขาก็ได้ตามถนนทางครับเจ้าเลียเห็นไปก็มีคนกวดอยู่คนนึงเนาะก็มีคนรักษาอยู่กับบ่ไหวบ่ไหวเนาะใครเนาะนอกจากว่าคนเขาเองเนาะรักษาช่วยกันพี่น้องเด้อรักษาช่วยกันเนาะอย่าเลอะเทอะเนาะใครเนาะอย่าเลอะเทอะนี่ครับเจ้าเห็นคนกวดทางอยู่เนาะ
จะเฮ็ดผู้ไหวมันก็สิบ่ไหวติเนาะเฮ็ดผู้เดียวเนาะเมื่อตนาเมื่อตนาที่เมืองที่นี่เนาะจะไอซีซัมอ่ะเดสเวฟสเวฟเดอะเพรสไอซอลลี่ฮะ I think it's we need to do that you know we need to do that more often yeah or the people should you know take care don't throw away the trash all around the place you know and the city will be nice รักษาช่วยกันนะพี่น้องเด้อบ้านเมืองเฮาเนาะอันนี้ก็เพื่อประเทศเขาเองเนาะเลยยกงามการรักษาไว้ให้เนาะให้ผู้นึงกวดนี่เมสซิตี้นี่ก็บ่ไหวแล้วเนาะบ่ไหวแล้วเนาะครับเจ้าเห็นอยู่เมืองไทยประเทศไทยเนาะเขาเจ้าจะมีเป็นกลุ่ม10ชาวคนกวดถนนเนาะกวดถนนคนขยันไปแค่ไหนให้งามขนาดเนาะจากที่ว่าย่างได้หลายกิโลเมตรเลยนี่มื้อนี้เป็นมื้อเลขออกอีกแล้วนี่ใช่เนาะสิแม่นมันพุดติบ่นี่มันพุดเนาะมื้อเลขออกอยู่แล้วนี่นะเพราะว่าข้าพเจ้าไปสุขแขวงยันพุดสุขเนาะยันพุดสุขขึ้นถ่ายเลขบริเชือกะดีบริเชือกะลายเชือกลายกระมึดเนาะลายเชือกกระมึดก็ยังมาไก่เติมแล้วใครเนาะประมาณนี้พูดแล้วกันเลยสายแดนเนาะยังไก่ครับจะยังไปแล้ว35กิโลเมตรเนาะไปแล้วก็ฉะนั้นก็จะขอปิดคลิปนี้ก่อนเนาะก็เศร้าสองวินาทีแล้วเนาะก็ขอบใจที่เข้ามาชมนะพี่น้องเด้อแต่อย่าลืมกดไลค์ให้ความเห็นกดติดตามแล้วก็ติดอยู่ในไฟก็ลองคุณไลค์ลองไปคลิกทุไลค์คอมเมนต์และ subscribe with Bear please I really appreciate good luck see you next clip โชคดีนะพี่น้องเด้อบ๊ายบาย